맛있다. 좋다. 맛있어. 좋아. 느낌 와? 좋아. 좋아? 좋아. 우리 뭐 했냐고? 그거 뭐 맨날 하는 건데 뭐. 간만에 한 번 했죠. 간만에. 왜? 둘이? 둘이. 우리 자주 해. 내가 아니라, 그러니까 뭐라 해야 되지? 나는 원래부터 좀 좋아했거든. 문경은 원래 좋아하진 않았어. 근데 내가 이제 권유를 했지. 막상 해보면 거부감 들 수 있는데 처음에는 거부감 드는데 이제 해보면 좋다. 이게 한 번 하니까 좋더라고.